އަޅުގަނޑު ބުނާނީ މި ނެޝަނަލް ޓީމުގަ ކުޅޭ ލެވަލްއަށް ބަލާއިރުގަ ހަމަ ވަރަށް މި ޓީމް ޕްލޭޔަރެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަވެގެން ދިޔަ. ހާއްސަކޮށް މީގެ ކުރިން ހަމަ އަހަރުތަކެއްގައި ހަމަ މެދުކެނޑުމެއް ނެތި ޓީމުގެ ފަސްޓް އިލެވަނުން ޖާގަ ހޯދަމުން އައި ކުޅުންތެރިއެއް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ސަޕްރައިޒްވި ކީއްވެގެންތޯ އިއްބެ މިފަހަރު މި ޓީމުގަ ނެތީ. ހަމަ ގައިމުވެސް ކޮންމެ ސަބަބުތަކެއް އޭގެ ފަހަތުގަ ވެގެންދާނެ. އެހެންނަމަވެސް މި މެޗުގެ ދެވަނަ ހާފްގެ ހަމަ ބޮޑު ބައެއް ކުޅުމުގެ ފުރުސަތު މި ލިބުނީ އަނެއްކޮޅުން ކެޕްޓަން ބޭންޑާ އެކީގަ ކުޅެން މި ނިކުތީ ތޯއިފް. ޕާސް މިފަހަރު މިސްވެގެން މިދިޔައީ ބަނގްލަދޭޝް ކުޅުންތެރިން ބޯޅައާ އެކީގަ. ޖާހިދް. ރަޖަލް އިސްލާމް. ނަޒްމު. ރޯނީ. އޭރިއާ ތެރެއިން ހުރަސް ކުރޭ، ނަގައިދިން ބޯޅަ ކީޕަރު ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު ހުސެން ޝަރީފް. ރާއްޖެ ކުޅުންތެރިއެއް ފަރުވާއަށް އެދޭތީ ދަނޑުމަތީގަ އޮށޯވެލައިގެން އޮތުމުން ކުޅުން. އަސްލު މި ފަހު ހާފުގަ ބަނގްލަދޭޝް ނިކުމެ އަޅުގަނޑަށް ހަމަ ތަފާތު ބައެއް ކަންތައްތައް އަޅުގަނޑަށް ފާހަގަވި ކަންތައްތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ދެ ފުލްބެކް ވެސް ހަމަ ބައެއް ހާލަތްތަކުގަ މިޑްފީލްޑް ތެރެއަށް އިންވާޓްކޮށް، މިޑްފީލްޑް ތެރޭގަ ގިނަ ކުރާތަން މި ފާހަގަވެގެން ދިޔަ. އެއީ އަޅުގަނޑުމެން ޓީމު، ރާއްޖެ ޓީމު މިކުޅޭ ސިސްޓަމުން ގިނަ ހާލަތްތަކުގަ މިޑްފީލްޑް ތެރޭގަ މި ތިބެނީ އިއްބެއާ އޭގެ އިތުރުން އައިޝަމް. އެ ދެ ކުޅުންތެރިންނަށް ހަމަގައިމުވެސް އިތުރަށް އުނދަގޫވެގެން އެބަ ދޭ. ކޮންމެ ފަހަރަކު ބަނގްލަދޭޝް މިޑްފީލްޑް ތެރެއިން އިތުރު ކުރާ ކޮންމެ ފަހަރެއް. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ބަނގްލަދޭޝް ތެރެއިން މިޑްފީލްޑް ތެރެ ތަންކޮޅެއް ސްޓްރޯންގްކޮށް ފަހު ހާފުގަ ފެނިގެން އެބަދޭ. އެގޮތަށް އައުޓް ނަމްބާ ކުރާތީ އެކަހަލަ ހާލަތްތަކުގަ ބަނގްލަދޭޝް މިކުޅޭ ބޯޅައިގެ އެމީހުންނަށް ގިނަ ފުރުސަތު މިޑްފީލްޑް ތެރެއިން ސްޓްރައިކަރުންނަށް ކުޅެން އެބަ ތަނަވަސްވެގެން އެބަދޭ. ހަމަ އާއްމުކޮށް އެމީހުންގެ އެޓޭކް ބިނާ މިވަނީ އަރިމައްޗަށް ހަމަ އެ ބޯޅަ ނެރިފަ އަވަސް ހުރަހެއް ޖަހައިގެން އެކަހަލަ ގޮތަކަށް އެޓޭކް ކުރަން އުޅޭތަން ފެނިގެން މިދަނީ. އަދި ބަނގްލަދޭޝްގެ ހަމަ ވަރަށް ގިނަ ސަޕޯޓަރުން ރާއްޖޭގަ މަސައްކަތް ކުރާ ބަނގްލަދޭޝްގެ ގިނަ ބަޔަކު އައިސް އެމީހުންގެ ޓީމަށް ހިތްވަރު ދެމުން ދާތަން ފެންނަ. ހަމައެކަނި މި މުބާރާތަކު ނޫން، ޒުވާން ޓީމެއް ކުޅުނު ކަމުގަ ވީނަމަވެސް މި ދަނޑުގަ ރާއްޖޭގެ މެޗެއް ކުޅޭ ކަމަށް ވާނަމަ، ހަމަ އެއްވާނެގެ މީހުންނަށް ސަޕޯޓް ދެމުން ދަނީ. ފަހަތުން ކީޕަރަށް މި ކުޅުނީ. ކެޕްޓަން މަނިކް. ރާއްޖޭގެ ކުރީގަ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. އީލާން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފަހަތުގަ. އިއްބެ. ބައެއްފަހަރު އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ވަރުބަލިވެގެން ބާއޭ ނޫނިއްޔާމު ހަމަ އޭނަ ފަހަތަށް ޖައްސާފަ ހުރީ ބާއޭ. އީނާޒް. އިބްރާހިމް މަހުދީ. ބޯޅަ ނައްޓާލަން ޖައްސާލިއިރުގަ މަނިކް ފައުލް ކޮށްފަ މިއޮތީ އިއްބެ. އިތުރު ބަދަލެއް. އައިހަމް. އަސްލު މީ އަޅުގަނޑު ބުނާނީ ހަމަ ވަރަށް ރަނގަޅު ބަދަލެކޭ. އައިހަމްއަކީ ހަމަ ފަހުން ފަހުން އައިސް ދެ ސީޒަނެއްގަ ވަރަށް މޮޅަށް ޕަރފޯމް ކޮށްފަ ހުރި، އަދި ފަހުން ގައުމީ ޓީމުން ފުރުސަތު ހޯދި ކުޅުންތެރިއެއް. އެޓޭކުގަ ވެސް މޮޅު ކުޅުންތެރިއެއް. އޭނަގެ ޓެކްނިކަލް މި ގައިގަ ހުރި ހުނަރަށް ބަލާއިރުގަ ވަރަށް ބޯޅައަށް މޮޅު ކުޅުންތެރިއެއް ގޮތަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އަދި ދެ އައިހަމް މިހާރު ދަނޑުމަތީގަ. އަލިފް އަތޮޅުން އަދި ރާ އަތޮޅުން އައިހަމްއެއް. އިބްރާހިމް މަހުދީ، އިލާން، އައިހަމް، އޭތެރެ، ނަމްބަރ 23. އިއްބެ، އިބްރާހިމް މަހުދީ. އެއިން ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑުން ކުރިއަށް މިދަނީ. އައިހަމް. އެއްފަހަރު ހުރަސްކޮށްދޭން ބެލީ. ތިރިތިރިން އައި ބޯޅަ ބަނގުލަދޭޝް ކުޅުންތެރި. ކެޕްޓަން މަނިކް. މުޖީބުރ ރަހްމާން. މިރާޖުލް އިސްލާމް. މިރާޖުލް އިސްލާމް ބޯޅައާއެކީގަ ފަހަތަށް. އިބްރާހިމް ވަހީދު ބޯޅަ ސާފުކޮށްލި. ޝާހިދް. ރޯނީ. ޝާހިދް. އިބްރާހިމް މަހުދީ. މަނިކް ނާކަން ނައްޓާ ފިލާން ކުރިއަށް މި ހުސްވަނީ. ދެވޭތޯ ބެލި ބަނގުލަދޭޝް ކުޅުންތެރި. އައިހަމް ބޯޅަ ހޯދަނީ. ޝިފާއު. ހައިޝަމް. ޝިފާއު. މިރާޖުލް އިސްލާމް އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަ މިއޮތީ. ޝިފާއު. ހުސެން ޝިފާއު ޔޫސުފް. ފަހަތުން ބަނގުލަދޭޝްގެ ކީޕަރު ހައިޝަމް. މިރާޖުލް އިސްލާމް. އަދި މުޖީބުރ ރަހްމާން. ނަޖްމް. އިސްމާއިލް ހުސެން. ޝާހިދް ކުރިއަށް ދިން ބޯޅައަށް. މިރާޖުލް އިސްލާމް ނައްޓާލަން ޖައްސާލި ބޯޅަ ބޭރަށް. ކޯޗް އިސްތަވާ ނުރުބާނީ މޫނުމަތިން ހާސްކަން ފެންނަނީ. އައިހަމް. އިބްރާހިމް މަހުދީ ފަހަތަށް އައިހަމް. ރަނގަޅު ބޯޅައެއް ފަހަތަށް މި ޖައްސާލީ. އައިހަމް ބޯޅައާ އެކީގަ މަޑުމަޑުން ކުރިއަށް. މަޑުޖެހިލާ ފަހަތަށް އިބްރާހިމް ވަހީދު. އިއްބެ. އެތެރެއިން އަމްދާން. އިލާން. ނައްޓާފަ އެތެރެއަށް ވަންނަން މި ބަލަނީ. ބޯޅަ ދޭން ވެއްޖެ އިއްބެ. އިބްރާހިމް މަހުދީ. ފަހަތަށް އިލާން. ވަންނަން މަސައްކަތް ކުރި ބޯޅަޔާއެކީ. މަނިކް. މިރާޖުލް އިސްލާމް. ކުރިއަށް ދިން ބޯޅަ އެންޑީ. އަރިމަތިން ބޭރުކޮށްލީ. ދެވަނަ ބޯޅަ ދޭން ބެލި އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން އެންޑީ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ. ދިވެހި ސަޕޯޓަރުން ހަމަ މޮޅިވެރިކަން މި ފެންނަނީ. ހަމަ އައިސް ދެން ތިބީ. ބޮން ފަރ ކޯނަރަކަށް. ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ސުބާ އަޅުން ހިތުން ފުރަތަމަ ހާފާ ބަލާ މިހާރު މި ދެވަނަ ހާފުން ވެސް ގާތްގަނޑަކަށް 70 މިނެޓު ކުޅެ ނިމުނުއިރުގަ ރާއްޖޭގެ ގޭމަށް މި ބަދަލުތަކާ އެކީގަ އެކަށީގެންވާ ބަދަލެއް މި ކުޅުމަށް ގޭމުގަނޑަށް އައިސް ތިބާއޭ ތިން ބަދަލެއް ގެނެސްތި. އެހެންނަމަވެސް ތިން ބަދަލުގެ އެކަށީގެންވާ ނަތީޖާއެއް ކުޅުމުގެ ތެރެއިން ހާއްސަކޮށް ފުރުސަތު ތަނަވަސް ކުރެވޭ ތަނެއް ނުފެނޭ. މީގަ ހަފްސީ، ކުޅުންތެރިން ބަދަލު. ޝަރީފް އަތުން ޖައްސާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކް ވެގެން އައިހަމް ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް މި ކުރަނީ އިލާން. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ހަމަ މަސައްކަތެއް އިލާންގެ މި ފެނިގެން މި ދިޔައީ. ހަފްސީ ކުރިން ތި ފާހަގަކޮށްލި ކަންތަކަށް އަޅުގަނޑު ބުނާނީ މިހާރު އާ ކުޅުންތެރިން ދަނޑު މައްޗަށް މި ލަނީ ފްރެޝް ކޮށްލާފަ އެ ކުޅުންތެރިންގެ އިތުރު އެފަޓު ވެސް ހަގީގަތުގަ ޓީމަށް ބޭނުން ކުރަން. އެއީ ހަގީގަތުގަ މިހާ ބޮޑަށް ބަނގްލަދޭޝް ޕުޝްކޮށްލާފަ އޮންނަ ވަގުތެއްގަ އެ ކުޅުންތެރިން ވެސް އިން ޑިފެންސްގަ އެބަޖެހޭ ވަރަށް މަސައްކަތްތަކެއް ކުރަން. މިސާލަކަށް ވިންގަށް ކުޅޭ ކުޅުންތެރިއެއް އިދިކޮޅު ޓީމުގެ ފުލްބެކް އެޓޭކް ކުރާއިރު އެ ކުޅުންތެރިޔަކަށް ދޫކޮށްލާގެނެއް ނުހުރެވޭނެ. ދޫކޮށްލާ ކަމަށް ވަންޏާމު އެއީ އިތުރު އެ ކުރަނީ އޮޕޯނަންޓް ޕްލޭޔަރެއް ހާފް ތެރެއަށް، އޭގެ އެޑްވާންޓޭޖް ހަގީގަތުގަ މި ރަނގަޅު ޓީމުތައް ހާއްސަކޮށް އިންޓަނޭޝަނަލް ލެވަލްގަ މިހެން ކުޅޭއިރު އޭގެ އެޑްވާންޓޭޖް ހަގީގަތުގަ ގިނަ ފަހަރު ނަގާތަން. ވަރަށް އަވަހަށް ފުލްބެކް ވެސް އެބަ އަރާ އޯވަލެޕް ކުރާތަން އެބަ ފެނޭ. މިޑްފީލްޑް ތެރެއަށް މީހުން ގިނަ ކުރާތަން އެބަ ފެނޭ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ފަހުން މިއާ ކުޅުންތެރިން ވެސް އިތުރަށް ޑިފެންސިވްލީ އެމީހުންގެ ޒޯނުގަ އެމީހުން ކުރަން ޖެހޭ މަސައްކަތް އެއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވާނެ މުޅި ޓީމަށް. އެއީ ޓީމުގަ ޑިފެންސް ކުރަން ތިބޭނީކީ ފަހަތަށް ކުޅޭ ހަތަރު ކުޅުންތެރިންނާ ގޯލްކީޕަރަކާ ނޫން. އެއީ މުޅި ޓީމުގެ ޒިންމާއެއް އެ ހަގީގަތުގަ އަތުގަ ބޯޅަ ނޯންނަ ވަގުތު މި ޓީމެއްގެ ގޮތުގަ ޑިފެންސް ކުރުމަކީ. އާދެ، ބަނގްލަދޭޝް ސަޕޯޓަރުން ހަމައެކަނި ދަނޑަކު ނޫން މި ތިބީ، ދަނޑުގެ ވަށާގެން ހުރި އިމާރާތްތަކުގަ ވެސް. އިމާރާތްތަކުގެ އެކި ފަންގިފިލާތަކުގަ ހަދަމުންދާ އިމާރާތްތަކުގަ ހާއްސަ ގޮތެއްގަ ތިބެގެން މެޗު ބަލަމުންދާތަން.